ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތިލަދުންމަތީ ދެކުނުބުރީގެ އަތޮޅުތަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މަޢުލޫމާތު ގެނެސްދިނުމަށްޓަކާ. އެމަނިކުފާނު މިވަނީ މިއަދު ދެރަށަކަށް ވަޑައިގެންފަ. އެގޮތުން މަކުނުދޫއާ ވައިކަރަދޫ އެމަނިކުފާނު މިވަނީ ވަޑައިގެންފަ. އެއަށްފަހުގަ މިހާރު ވަޑައިގެންނެވުމަށް މި ތައްޔާރުވަމުން ދަނީ ނޭކުރެންދޫ. އެގޮތުން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ނޭކުރެންދޫއަށް ވަޑައިގަންނަވާނެ. އަދި އެމަނިކުފާނު ނޭކުރެންދޫއަށް ވަޑައިގެންނެވުމާއެކުގަ އެ ރަށުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށް ދާނެ. އަޅުގަނޑުމެން މި މަންޒަރުތައް ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދެމުން ދާނެ. ނޭކުރެންދޫގަ ރާވާފައިވާ ކަންތައްތަކަށް ބަލާއިރުގަ، ނޭކުރެންދޫގަ އޭޓީއެމްގެ ޚިދުމަތް ފެށުމާ، ބީއެމްއެލް އޭޓީއެމްގެ ޚިދުމަތް ފެށުމާ އަދި މީގެ އިތުރުން ހޭންޑްބޯލް ކޯޓު ހުޅުވުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ދާނެ. އަދި މީގެ އިތުރުން ހަމަ ހެލްތް ސެންޓަރ އެކްސްޓެންޝަން އިމާރާތުގެ މަސައްކަތްވެސް މި ފެށުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ދާނެ. އަދި އޭގެ އިތުރުން ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވެސް ކުރިއަށް ދާނެ. މި ރަސްމިއްޔާތުތައް ވެސް އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. އޭޓީއެމްގެ ޚިދުމަތްތަކަށް ބަލާއިރުގަ، ބީއެމްއެލް އޭޓީއެމްގެ ޚިދުމަތްތައް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް ލިބޭނެ އިންތިޒާމްތައް ހަމަޖައްސާ، އެ އޭޓީއެމްތައް ޤާއިމްކުރުމަކީ މި ސަރުކާރުގެ ވަރަށް ބޮޑު އަމާޒެއް ކަމަށް ފާހަގަކޮށްލެވޭ ގޮތުން، މިހާތަނަށް ގިނަ ރަށްރަށުގެ އޭޓީއެމްތައް މިވަނީ ޤާއިމް ކުރެވިފަ. މި ޚިދުމަތްތައް ފެށިގެން ދާއިރުގަ، ރަށްރަށުގެ ރައްޔިތުންނަށް މި ބޭނުންވާ ބޭންކިންގެ ޚިދުމަތްތައް ފަސޭހަކަމާއެކުގަ ލިބިގެން ދާނެ އިންތިޒާމްތައް ހަމަޖެހިގެން ދާނެ ގޮތުން ފައިސާ ނެގުމާ، ފައިސާ ޖަމާކުރުމުގެ އިންތިޒާމްތައް މި އޭޓީއެމްތައް މެދުވެރިކޮށް ލިބިގެން އެބަދޭ. މިހާރު ގިނަ ފަހަރަށް އޭޓީއެމްތައް ނެތުމުގެ ސަބަބުން ރަށްރަށުން ފައިސާ ޖަމާކުރުމާ އަދި މީގެ އިތުރުން ފައިސާ ނެގުމުގެ ޚިދުމަތްތައް ހޯދަން ދާން މި ޖެހެނީ އެ އަތޮޅެއްގަ ހުންނަ ބީއެމްއެލްގެ ބްރާންޗަކަށް. އަދި މި ތަންތަނުގަ މި ވަގުތު ދަތުރުތައް ކޮށްގެން މި ޚިދުމަތްތައް ހޯދަން ޖެހޭކަން ހަމަ ރަށުގެ ރައްޔިތުންތައް ފާހަގަކުރައްވާ. އެހެންކަމުން އެ ކަންތައްތަކަށް ވަރަށް ބޮޑު ލުއިތަކެއް އޭޓީއެމްތަކާ ލިބިގެން ދާނެ. އަދި މިއާއެކުގަ މި ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތައް ވެސް ރާއްޖޭގެ އެކި އެކި ރަށްރަށުގަ އެޅުމަށް މި ސަރުކާރުން މިވަނީ ނިންމަވާފަ. އެގޮތުން ހަމަ ނޭކުރެންދޫގަ ވެސް ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރެއް އެޅުމަށް ނިންމާފަ ވާއިރުގަ އެ ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު މިއަދު ކުރިއަށް ދާނެ. ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތަކަކީ މި ރާއްޖޭގެ ރަށްރަށުގެ މުޖްތަމަޢުތަކަކީ މި ދުޅަހެޔޮ މުޖްތަމަޢުތަކަކަށް ހެދުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ މި ގެންގުޅުއްވާ ތަޞައްވުރުގެ ދަށުން މި ކުރިއަށް ގެންދަވާ މަޝްރޫޢެއްކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ނޭކުރެންދޫއަށް ވަޑައިގެންނެވުމުގެ އެންމެ ފަހުގެ މަޢުލޫމާތު ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން ނޭކުރެންދޫއިން ޢަބްދުﷲ މުޢާޒާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތިލަދުންމަތީ ދެކުނުބުރީގެ ރަށްރަށަށް ފައްޓާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދުގެ ތިންވަނަ މަންޒިލަށް މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ މި ވަޑައިގަންނަވަނީ. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ނޭކުރެންދޫއަށް ވަޑައިގަންނަވާއިރު އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިވަނީ މިރަށް ތައްޔާރުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން ރައްޔިތުންގެ ހާލަތު އޮޅުންފިލުމަށްޓަކާ ކުރައްވާ ސިލްސިލާ ދަތުރުފުޅުތަކެއް. މިގޮތުން މިފަހަރު މި ދަތުރުފުޅު މި ކުރައްވަމުން ގެންދަވަނީ ތިލަދުންމަތީ ދެކުނުބުރި ނުވަތަ ހާ ދާލު އަތޮޅަށް. މި އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ފައްޓާފައިވާ ދަތުރުފުޅެއްގަ އެމަނިކުފާނު މިހާރު މި ދަތުރުފުޅުގެ ތިންވަނަ ދުވަސް. އަދި އަޅުގަނޑު މިވަގުތު މަޑުކޮށްލައިގެން މި ހުރީ ނޭކުރެންދޫ ބަނދަރު ސަރަހައްދުގަ. ފާހަގަކޮށްލެވޭ ކަމަކީ، މި ރަށުން ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިވަނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. މި ރަށަށް ބަލާލާއިރުގަ އާބާދީގަ 1486 މީހުން ހިމެނޭ މި ރަށުގަ ދިރިއުޅޭ އާބާދީ ގާތްގަނޑަކަށް 800އެއްހާ މީހުންކަން ފާހަގަކޮށްލެވޭ. އާމްދަނީ ހޯދުމަށް މައިގަނޑު ގޮތެއްގަ ކޮށްއުޅޭ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ މި ރަށުގަ އަންހެންވެރިންނަކީ ބޮޑަށް ފަންގި ވިނުމުގެ މަސައްކަތުގަ މަޝްޣޫލުވެ އެކަމުން އާމްދަނީ ހޯދަމުން އަންނަ ބައެއް. ހަމަ މިއާއެކީ ފިރިހެނުންނަށް ބަލާއިރުގަ ފިރިހެނުން އާންމު ގޮތެއްގަ އާމްދަނީ ހޯދުމަށް ކޮށްއުޅޭ މަސައްކަތަކީ ކޮންސްޓްރަކްޝަން ނުވަތަ އިމާރާތްކުރުމުގެ ސިނާއަތުގަ މަސައްކަތްކުރުން. މިގޮތުން ގެދޮރު ބިނާކުރުމުގެ ދާއިރާގަ ގިނަ އަދަދެއްގެ މީހުން މި ރަށުގެ މަސައްކަތް ކުރަމުން އަންނަކަން ފާހަގަކޮށްލަން. މިއީ މި ރަށުގަ އާމްދަނީ ހޯދުމަށްޓަކާ ކޮށްއުޅޭ މައިގަނޑު މަސައްކަތްތަކަކީ. މިނޫނަސް ހަމަ ފަތުރުވެރިކަމުގެ ދާއިރާގަ ވެސް ކޮންމެސް ވަރަކަށް މި ރަށުގެ ޒުވާނުން މަސައްކަތް ކުރަމުން ގެންދޭ. ނަމަވެސް މައިގަނޑު ދާއިރާއަކީ ކޮންސްޓްރަކްޝަން ނުވަތަ އިމާރާތްކުރުމުގެ ދާއިރާ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހާ ދާލު އަތޮޅަށް ފައްޓާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން ނޭކުރެންދޫއަށް ވަޑައިގަންނަވާއިރުގަ މި ރަށުގަ މިވަނީ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށް ތައްޔާރުވެފަ. މި ރަށަށް ބަލާއިރުގަ ތަރައްގީގެ މަޝްރޫޢުތަކެއް ފެށިގެން އެބަ ކުރިއަށްދޭ. މިގޮތުން ގޮތުން އަޅުގަނޑުމެން މި ތިބި ސަރަހައްދު އަދި ބަނދަރު ސަރަހައްދަށް ބަލާއިރުގަ ބަނދަރު މަޝްރޫއަކީ ވެސް މިވަގުތު ފެށިގެން ކުރިއަށްދާ މަޝްރޫއެއް. މީގެ އިތުރުން މިރަށުގެ ފެނާ ނަރުދަމާގެ މަޝްރޫއު ފަދަ ދާއިރާތަކުން ވެސް އަވަހަށް މަޝްރޫއުތައް ނިންމުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވެމުންދޭ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މި ވަނީ ނޭކުރެންދޫއަށް ފައިބާ ވަޑައިގަންނަވާފަ. އަދި އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ސަރަހައްދުގަ ތިބި ރައްޔިތުންނާ އެމަނިކުފާނު ސަލާމް ކުރައްވަމުން މި ގެންދަވަނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިރަށުގަ ވެސް އާ މަޝްރޫއުތަކެއް ފައްޓަވާނެ. މިގޮތުން އެމަނިކުފާނު ކުރިއަށް ގެންދަވާ މަޝްރޫއުތަކަށް ބަލާލާއިރު އެކި އެކި ދާއިރާތަކުން ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާ. އަދި މިރަށުގަ އޭޓީއެމް ހުޅުވުން ނުވަތަ އޭޓީއެމްގެ ޚިދުމަތް ކުރިއަށް ގެންދެވުން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ އަމަލީ މަސައްކަތް ފެށުމާ އަދި ސިއްހީ މަރުކަޒުގެ މަސައްކަތް މިރަށުގަ ފެށުން ފާހަގަކޮށްލެވޭ. އެކަމުގެ މައުލޫމާތު އަޅުގަނޑު ވަޒީރު މެދުގަ ތިބޭފުޅުންނާ ހިއްސާކޮށްލަމުން ގެންދަން. ވަޒީރު، ރަށްރަށުގެ ސިއްހީ މަރުކަޒުގެ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ ވަރަށް ދުވަސްވެ ވަރަށް އަޅާނުލާ ހުރުމުގެ ސަބަބުން ޚިދުމަތުގެ ފެންވަރު ވަރަށް ދަށްވެފަ ހުރި ރަށްރަށް ވަރަށް ގިނަ. އެގޮތުން މިރަށަށް ބަލާއިރުގަ މިރަށުގަ ވެސް އާ އިމާރާތެއް ނުވަތަ ސިއްހީ ދާއިރާއިން އާ މަޝްރޫއެއް ހިންގުމަށް ކަނޑައަޅުއްވާފަވޭ. ކޮބާތޯ މިރަށަށް އިސްކަން ދެއްވި ސަބަބަކީ އަދި މަޝްރޫއުގެ ކުރިއަށް ގެންދަވާނެ ގޮތަކީ؟ އާދެ، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ހދ. ގެ ދަތުރުފުޅުގަ އެ ގެންދަވަނީ ހުރިހާ ސެކްޓާއެއްގަ ވެސް ރައްޔިތުން ކަންބޮޑުވާ ކަންތައްތައް އޮޅުންފިލުވާ، އެ ކަންތައްތަކަށް މިވަގުތު މިވަގުތަށް ދެވޭނެ ހައްލުތައް ދެއްވަވާ، އަދި ކުރިއަށް ރާވާފައިވާ ކަންތައްތައް ވެސް ވިދާޅުވެ ދެއްވަމުން. އެގޮތުން ހެލްތް ސެކްޓާގެ ވެސް ވަރަށް މުހިއްމު ކަންތައްތަކަށް އެމަނިކުފާނު އެ ގެންދަވަނީ ނަތީޖާ ހޯއްދަވާ ދެއްވަމުން. މިއަތޮޅުގެ ވަރަށް ގިނަ ރަށްރަށުގެ ހެލްތް ފެސިލިޓީސްތަކަކީ މިހާރު މި ދޭން ބޭނުންވާ ފެންވަރަށް ޚިދުމަތް ދިނުމަށްޓަކާ ޖާގައިގެ ދަތިކަން ވެސް ވަރަށް ބޮޑަށް އިހުސާސް ކުރެވޭ ހެލްތް ސެންޓަރތަކެއް، ހެލްތް ފެސިލިޓީސްތަކެއް ވުމާއެކު، މިއަތޮޅުގެ ވަރަށް ގިނަ ރަށްރަށުގެ ހެލްތް ފެސިލިޓީސްތަކަށް، ބައެއް ފެސިލިޓީސްތަކަށް އެކްސްޓެންޝަން އިމާރާތް އަޅާދެއްވުމާ އަދި ބައެއް ރަށްރަށަށް ހަމަ މުޅިން އާ ހެލްތް ސެންޓަރތައް އަޅުއްވާ ދެއްވުމާ އަދި ބައެއް ރަށްރަށަށް ހަމަ ހޮސްޕިޓަލްތައް އަޅުއްވާ ދެއްވުމުގެ މަސައްކަތް ފައްޓަވާ ދެއްވަމުން އެމަނިކުފާނު އެ ގެންދަވަނީ. އެ ރަށެއްގެ އާބާދީއަށާ އަޅުގަނޑުމެންގެ ހެލްތް ސެކްޓާގެ ޕްލޭންތައް ހުރި ގޮތުގެ މައްޗަށް ރިއާޔަތްކޮށް، އެމަ ރައްޔިތުންނަށް ހެލްތް ސެކްޓާގެ ވަރަށް މުހިއްމު، ވަރަށް އުއްމީދީ މި ތަސައްވަރެއް އެމަނިކުފާނު އެ ގެންދަވަނީ ކުރައްސަވަމުން. އެކަމުގެ އަމަލީ މަސައްކަތްތައް ފެށިގެން މިދަނީ. އެގޮތުން މިރަށުގަ ވެސް މިއަދު މިރަށުގެ ހެލްތް ސެންޓަރުގެ އިތުރަށް ތަރައްޤީކޮށް ފުޅާކުރުމުގެ މަޝްރޫއެއްގެ ބިންގާ އެޅިގެން ދާނެ. ރައީސްގެ ވާހަކަފުޅުގަ ރަށްރަށުގަ މިހާރު ހުރި ސިއްހީ މަރުކަޒުތަކަށް ވެސް ސްޕެޝަލިސްޓް ޑޮކްޓަރުން ހޯދުމުގެ ވާހަކަފުޅު އެބަ އިޝާރާތް ކުރައްވާ. އަދި ޑަޔަލިސިސް ފަދަ ޚިދުމަތްތައް. މީގެ ކުރިން މި މިފަދަ ރަށްރަށުގެ ރައްޔިތުން އުއްމީދު ކުރާ ކަހަލަ ޚިދުމަތްތަކެއް ނޫން. ކޮބާބާ މިކަން، މި ކޮން ދިމާލަކަށްތޯ ސިއްހީ މަރުކަޒުތަކުގެ ޚިދުމަތްތަކުގެ މިހާރު އަމާޒު މި ހުންނަނީ؟ މިހާރު މި ކަން، މިހާރުގެ ތަފާތަކީ ސީދާ ރައީސް ވަޑައިގެން ކައުންސިލްތަކާ ބައްދަލުކުރައްވާ، ރަށުގެ މުއައްސަސާތަކުގެ ވެރިންނާ ބައްދަލުކުރައްވާ، އަދި ރައްޔިތުންނާ ވެސް ބައްދަލުކުރައްވާ، އެ ރަށަކަށް އެންމެ ބޮޑަށް އެންމެ މުހިއްމުވެފައިވާ ކަމެއް އޮޅުންފިލުއްވަވާ، އެ ކަމަކަށް އެ ހައްލު ހޯއްދަވާ ދެއްވަމުން ގެންދަވަނީ. އެގޮތުން ހެލްތްގެ ކަންކަމުގަ ވެސް މިސާލަކަށް ތަންކޮޅެއް ދުރުގަ އޮންނަ ރަށްރަށަށް އެތަންތަނުގެ ލެބޯޓްރީ ވަރުގަދަ ކުރުމާ، އެހެނިހެން ހެލްތް ބޭނުންވެދާނެ ސްޕެޝަލިސްޓުންގެ ޚިދުމަތް އެތަންތަނަށް ދެއްވާނެ ކަމުގެ ވައުދުފުޅު ވެދެއްވަމުން އެ ގެންދަވަނީ. އެހެންވީމަ އެކަންކަން އެމަނިކުފާނު އެ ވިދާޅުވާ ގޮތަށް ތަންފީޒު ކުރުމުގެ މަސައްކަތް ހެލްތް މިނިސްޓްރީން ހަމަ ދުވަހުން ދުވަހަށް ކުރަމުން މި ގެންދަނީ އަޅުގަނޑުމެން ކަމާ ބެހޭ ފަރާތްތަކާ ގުޅިގެން. މި ދަތުރުފުޅުގެ ތެރެއިން މި ރައީސް އިޝާރާތް ކުރެއްވި މި މަކުނުދޫގަ ވެސް ސިއްހީ މަރުކަޒު އެންމެ މަތީ ފަންތީގެ ޚިދުމަތް ދޭ ލެވެލް 4. އެއީ ކިހާ މަތީ ނުވަތަ ކިހާ ފަންތިއެއްގެތޯ ރައީސް އިޝާރާތް ކުރައްވަނީ؟ އެއީ ހަމަ މި ފުލް ހޮސްޕިޓަލެއްގެ ޖެހިގެން ހެލްތް ސެންޓަރުގެ އެންމެ ހައި ލެވެލްގެ ހެލްތް ސެންޓަރެއްގެ ވާހަކަ އެމަނިކުފާނު އެ ވިދާޅުވި. ގާތްގަނޑަކަށް 30 ވޯޑުގެ، 30 އެނދު ހިމެނޭ ވޯޑަކާ، ލެބޯޓްރީއާ، ހަމަ އިދާރީ އޮފީހާ، ޕަބްލިކް ހެލްތް ޔުނިޓާ، މި ހުރިހާ ހެލްތުގެ މިފަދަ އަސާސީ ހުރިހާ ޚިދުމަތްތަކެއް ހިމެނޭ ފުރިހަމަ ހެލްތް ސެންޓަރެއްގެ ވާހަކަ މި ވިދާޅުވީ. މަކުނުދޫއަކީ އެނގިވަޑައިގަންނަވާނެ ފަދަ ރަށާ ވަރަށް ދުރުގަ އަދި ދަތުރުފަތުރު އުނދަގޫ ރަށަކަށް ވުމާއެކު، އެރަށުގެ ސިއްހީ ކަންކަން ރަނގަޅުވެގެން ދިޔުމަކީ ރައީސްގެ ވަރަށް އެދިވަޑައިގަންނަވާ ކަމެއް، ވަރަށް ބޭނުންފުޅުވެލައްވާ ކަމެއް. އެހެންވީމަ އެރަށުގެ އިމާރާތް ކުރެވިގެން ދާނީ ހަމަ ލެވެލް 4ގެ ވަރަށް ބޮޑު ހެލްތް ސެންޓަރެއްގެ. ރައީސް މި ދަތުރުފުޅުތަކުގެ ތެރޭގަ ވިދާޅުވެފައިވާ ވާހަކަފުޅެއް މިއަހަރާ އަހަރަކީ ސިއްހީ ދާއިރާ، ތައުލީމީ ދާއިރާއިން މި ވެވަޑައިގެންފަވާ ހުރިހާ ވައުދެއް ފުއްދުން ނުވަތަ މި ދާއިރާތަކުން ކުރަން ހުރި ހުރިހާ މަސައްކަތެއް ފެށޭނެ ދެ އަހަރުކަން. އެހެންވީމަ މިއަހަރުގެ ތެރޭގަ މިހާތަނަށް ފެށުނު މަޝްރޫއުތަކާ އަންނަ އަހަރަށް މި ކުރެވޭ މަސައްކަތްތަކުގެ ތެރެއިން ކިހާ އިންސައްތައެއްތޯ، ކިހާ މަސައްކަތްތަކެއްތޯ މިއަހަރުގެ ތެރޭގަ މި ކުރިއަށް މިދަނީ؟ އާދެ، ރައީސް މިހާރު އެ ފައްޓަވާފައިވާ ހެލްތް ސެކްޓާގެ މަޝްރޫއުތައް ނިމިގެން ދާއިރު، އަތޮޅުތެރޭގެ ސިއްހީ ކަންކަމުގަ ހުރި މިހާރު ހުރި ބޮޑެތި ކަންބޮޑުވުންތަކަށް ހައްލު ލިބިގެން ދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާން ބަހައްޓަންވީ ކަމަކީ، ސިއްހީ ދާއިރާގެ ކަންކަމަކީ ދުވަހަކުވެސް ތަރައްޤީވެ ތަހުޒީބުވެ ނިމޭނެ ކަމެއް ނޫންކަން، އޭރެއްގެ ހާލަތަށް ބަލާ އަބަދުވެސް އަޕްގްރޭޑްކޮށް ރަނގަޅުކުރަންޖެހޭ ކަންކަން ހުންނާނެކަން، އުފެދޭ ބަލިމަޑުކަން ތަފާތު، އުފެދޭ ބޭސްތައް ތަފާތު، ބޭނުންކުރާ މެޝިނަރީޒްތައް ތަފާތު، އޭގެ ސަބަބުން އިމާރާތްތައް ބަހައްޓަންޖެހޭ ގޮތް ތަފާތު. އެހެންވީމަ އެ ވަގުތަކަށް ރިއާޔަތްކުރެވޭ އެންމެ ރަނގަޅަކަށް ހެލްތް ފެސިލިޓީގެ ކަންކަން ބިނާވެގެން ދިއުން މީގެ އޮތް ހައްލަކީ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މި ރައީސްގެ މިއަހަރާ އަދި މިއަންނަ އަހަރުގެ ބަޖެޓާ އެކު ހެލްތް ސެކްޓާގެ ވަރަށް ގިނަ ކަންކަން، ޚާއްޞަކޮށް އަތޮޅު ތެރޭގެ ގިނަ ކަންކަން ހައްލުވެގެން ދާނެ. ނަތީޖާއެއް ގޮތުން ބައެއް މުހިއްމު ފަރުވާތައް މިހާރު މާލެއަށް ގޮސްގެން ކުރަންޖެހޭ ބައެއް ފަރުވާތައް އަތޮޅު ތެރޭގަ ރަށްރަށުގަ ތިބެގެން ލިބިގެން ދާނެ. މިސާލަކަށް ދަންނަވާނަމަ، ދާދިފަހުން މެމޮގްރަފީގެ މަސައްކަތް ޚިދުމަތް ބާ އަތޮޅުގަ ދޭން ފެށުނީ. ހަމަ އެއާއެކު ޑެންޓަލްގެ ޚިދުމަތް އަތޮޅު ތެރޭގަ ފުޅާކުރުމަކީ ރައީސް ވަރަށް ބޮޑަށް ބޭނުންފުޅުވެލައްވާ ކަމެއް. ޑައިގްނޯސިސް އިތުރަށް ފުޅާކުރުމަށްޓަކާ ލެބޯޓްރީގެ ޚިދުމަތްތައް ފުޅާވެގެން ދިއުމަކީ ރައީސް ވަރަށް ބޮޑަށް އުއްމީދު ކުރައްވާ ކަމެއް، ރައީސްގެ ސިޔާސަތެއް ތަސައްވަރެއް. މި ކަންތައްތައް ފުރިހަމަވެގެން ދާއިރު، މިއަދު މި ލިބޭ ސިއްހީ ޚިދުމަތާ އަޅާ ބަލާއިރު، އެތައް ގުނަ ރަނގަޅު ސިއްހީ ފަރުވާޔާ ސިއްހީ ޚިދުމަތް އަތޮޅު ތެރެއިން ލިބިގެން ދާނެ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހާ ދާލު ނޭކުރެންދޫއަށް ވަޑައިގަތުމުން ރައްޔިތުންގެ ފަރާތުން ދެންނެވި ހޫނު މަރުޙަބާ. އަދި މިއާ އެކީގަ ސަރުކާރުގެ ސިޔާސަތުގެ ތެރެއިން ސިއްހީ ދާއިރާއިން ފާހަގަކޮށްލެވޭ މުހިއްމު މައުލޫމާތު. އަދި ކުރިއަށް މިއޮތީ މިރަށުގަ ހުރި ގާއިމްކޮށްފައިވާ އޭޓީއެމްގެ ޚިދުމަތް އިފްތިތާޙު ކުރުން ނުވަތަ ފެށުން. އެ ރަސްމިއްޔާތު މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. صدق الله العليم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މިއަދުގެ މި ހާއްސަ ރަސްމިއްޔާތަކީ މުޅި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމާއެކު ހިންގޭ ޕްރޮޖެކްޓްގެ ދަށުން ނޭކުރެންދޫގަ އޭޓީއެމް ހިދުމަތް ތައާރަފް ކުރުމަށް ބާއްވާ ހަފްލާއެއް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރުން، ސަރުކާރުގެ އިދާރާތަކާ ކުންފުނިތަކުގެ އިސްވެރިން، ބޭންކްގެ ކަސްޓަމަރުން، ބީއެމްއެލްގެ މުވައްޒަފުން، އެންމެހާ ހާޒިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ ނޭކުރެންދޫ ސްކޫލްގެ ދަރިވަރު އުލްޔާ ބިންތި މުމްތާޒް ޙުސެން. ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން ދެން މިއޮތީ ނޭކުރެންދޫގަ އޭޓީއެމްގެ ހިދުމަތް އިފްތިތާޙު ކުރުން. މި ހިދުމަތް އިފްތިތާޙު ކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށް. އަދި އަރިހުގަ ވަޑައިގަތުމަށް ބީއެމްއެލްގެ ޗެއާޕާސަން އާއި ސީއީއޯގެ އިތުރުން ކައުންސިލްގެ ރައީސަށް ދަންނަވަން. ދެން މި ރަސްމިއްޔާތުގަ މިއޮތީ ބޭންކް އޮފް މޯލްޑިވްސްއިން ހދ. ނޭކުރެންދޫ ކައުންސިލަށް އަރުވާ ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ކައުންސިލުން މި ފިލާ ހަވާލުވުމަށް ކައުންސިލްގެ ރައީސަށް ދަންނަވަން. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. ބޭންކް އޮފް މޯލްޑިވްސުން ރައްޔިތުންނަށް ދޭ ބޭންކިންގ ހިދުމަތްތައް އިތުރަށް ފުޅާކޮށް އަދި ފަސޭހަކޮށްދިނުމަށް ދެއްވާ އިރުޝާދުފުޅަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށް ވަރަށް އިހްލާސްތެރިކަމާއެކު ބޭންކުގެ ބޯޑާ މެނޭޖްމަންޓް އަދި މުވައްޒަފުންގެ ފަރާތުން ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ރަސްމިއްޔާތަށް ވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. އަދި ހަމަ މިގެނެސްދިނީ މިރަށުގަ ގާއިމްކުރި އޭޓީއެމް ހުޅުވުން. އަދި ކުރިއަށް މިއޮތީ މިރަށުގަ ގާއިމްކުރެވޭ ނުވަތަ ތަރައްގީކުރެވޭ ސިއްހީ މަރުކަޒުގެ ބިންގާ އެޅުން ނުވަތަ އެކަމަކާ މަސައްކަތް ފެށުން. އެ ކަވަރޭޖާއެކީ ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން، ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ. އަދި އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހދ. އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅުގެ ނޭކުރެންދުއަށް ވަޑައިގެންނެވުމުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ މަންޒަރުތަކާ އަދި މީގެ އިތުރުން ނޭކުރެންދޫގަ ޤާއިމްކޮށްފަވާ އޭޓީއެމްގެ، ބީއެމްއެލް އޭޓީއެމްގެ ޚިދުމަތް ފެއްޓެވުމުގެ ރަސްމިއްޔާތު. މި ބީއެމްއެލް އޭޓީއެމްގެ ޚިދުމަތް ފައްޓަވާ ދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ދެން އޮތީ ނޭކުރެންދޫގެ ހެލްތް ސެންޓަރގެ އެކްސްޓެންޝަން އިމާރާތުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތާ، ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތާ އަދި މީގެ އިތުރުން ހޭންޑްބޯލް ކޯޓު ހުޅުވުމުގެ ރަސްމިއްޔާތު. މި ދާއިރާތަކަށް ބަލާކަމުގަ ވާނަމަ، ސިއްހީ ދާއިރާއާ މި ކުޅިވަރުގެ ދާއިރާއަކީ ގުޅިފައިވާ ދެ ދާއިރާއެއްގެ ގޮތުގަ ހަމަ ފާހަގަކޮށްލެވޭ ގޮތުން ދުޅަހެޔޮ ސިއްހަތަކަށް ކުޅިވަރަކީ ވެސް މުހިއްމު އެއްޗެއް ކަމަށް ވާތީވެ، މި ދެ ދާއިރާ ވެސް ހުރިހާ ރަށެއްގަ ކުރިއެރުވުމަށްޓަކާ ސަރުކާރުން މި ގެންދަވަނީ ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން. ސިއްހީ ވަޒީރު ވެސް ވިދާޅުވި ގޮތުގަ ސިއްހީ ދާއިރާއަކީ މި ޒަމާނަށް އަންނަ ބަދަލުތަކާއެކުގަ މި ބަދަލުވަމުން އަންނަ ދާއިރާއެއް. އެހެންކަމުން އަބަދުވެސް މި ދާއިރާއަށް ބޮޑެތި ބަދަލުތަކެއް ގެންނަން އެބަ ޖެހޭ. އެހެންކަމުން މި ސަރުކާރުން އެ ބަދަލުތައް ގެންނަވާ އަބަދުވެސް މި ސިއްހީ ދާއިރާ ކުރިއެރުވުމަށް މަސައްކަތް ކުރައްވާނެ ކަމަށް ވަޒީރު މިވަނީ ވިދާޅުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާ ހދ. އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ މި ދަތުރުފުޅަކީ މި އެމަނިކުފާނު މި ދަތުރުފުޅު ފައްޓަވާފަ މިވަނީ މިދިޔަ އާދިއްތަ ދުވަހު. އެގޮތުން އެމަނިކުފާނު މިވަނީ މިހާތަނަށް ހދ. އަތޮޅުގެ ހިރިމަރަދޫއާ، ފިނޭއާ، ހަނިމާދޫއާ، ނައިވާދޫއާ، ނެއްލައިދޫއާ، ނޮޅިވަރަމާ، ނޮޅިވަރަމް ފަރާ، މަކުނުދޫއާ، ވައިކަރަދޫއަށް ވަޑައިގެންފަ. މިއަދު އެމަނިކުފާނު ވަޑައިގެންފަވާ ރަށްތަކަށް ބަލާއިރު މަކުނުދޫއާ ވައިކަރަދޫއަށް މިވަނީ ވަޑައިގެންފަ. އަދި އެރަށްރަށުގަ ވެސް މި ސަރުކާރުން ފައްޓަން ނިންމަވާފަވާ މަޝްރޫއުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތުގަ އެމަނިކުފާނު މިވަނީ ބައިވެރިވެވަޑައިގެންފަ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ވެސް ބައްދަލުކުރައްވާ. އެހެންކަމުން ނޭކުރެންދޫގަ މި ފަށަން ނިންމާފަވާ މި ރަސްމިއްޔާތުތަކަށް ނޫނީ މި މަޝްރޫއުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތުތަކަށް ފަހުގަ ރައީސުލްޖުމްހޫރިއްޔާ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި ނޭކުރެންދޫގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރައްވާނެ. އެއަށްފަހުގަ އެމަނިކުފާނު ނޭކުރެންދޫގެ ރައްޔިތުންނާ ވެސް ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. ރައްޔިތުންނާ ބައްދަލުކުރައްވަން މި ބާއްވާ ރަސްމިއްޔާތެއް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. މި ރަސްމިއްޔާތަކީ މި ރައްޔިތުން ވަރަށް ބޮޑަށް މި އުއްމީދު ކުރަމުން ނުވަތަ މި އިންތިޒާރު ކުރަމުންދާ ޖަލްސާއެއްކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެއީ މި ޖަލްސާގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ރަށަށް ގެންގުޅުއްވާ ތަސައްވުރު ވަރަށް ބޮޑަށް ހާމަވެގެން ދާކަން ފާހަގަކޮށްލެވޭ. ގޮތުން ނޭކުރެންދޫގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ އަދި މި ސަރުކާރުން މި ކުރިއަށް ގެންދަން ބޭނުންފުޅުވާ މަޝްރޫއުތަކުގެ މައުލޫމާތު ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާކުރައްވާނެ. އަދި ރައްޔިތުންގެ ޚިޔާލާ އެއްގޮތަށް މި މަޝްރޫއުތައް ކުރިއަށް ގެންދެވުމަށް ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. މީގެ ކުރިން އެމަނިކުފާނު ވަޑައިގެންނެވި ރަށްތަކުގަ ވެސް އެގޮތުން ބައެއް ރަށްރަށުގަ މިހާރު ހަމަ ހަވާލުކޮށްފަވާ މަޝްރޫއުތަކުގަ ރައްޔިތުން ބޭނުންވާ ގޮތްތަކަށް ބަދަލުތައް ގެންނަވާފަވާކަން ވެސް ފާހަގަކޮށްލެވޭ. މި ބަދަލުތައް ގެނައުމަށްޓަކާ ނުވަތަ ރައްޔިތުންގެ މި ހުންނަ ކަންބޮޑުވުންތަކާ ރައްޔިތުން މި ބޭނުންވާ ކަންކަން ހިއްސާ ކުރެއްވުމަށް ކައުންސިލް މެދުވެރިކޮށް އެ ކަންކަން ހިއްސާ ކުރެއްވުމުގެ ފުރުސަތު ރައީސް ގެންދަވަނީ ދެއްވަމުން. އެ ގޮތުން ކައުންސިލްތަކާއެކު މި ބާއްވާ ބައްދަލުވުންތަކުގަ ރައްޔިތުންގެ ރަށުގެ ތަރައްގީގަ ރައްޔިތުން ބޭނުންވާ ކަންކަން ރައީސާ ހިއްސާ ކުރުމުގެ ފުރުސަތު ލިބިގެން ދޭ. މީގެ ބޭނުމަކީ ގައުމުގެ ތަރައްގީގަ ރައްޔިތުންގެ ވެސް ބަސް ހިމެނުން ކަމަށް ސަރުކާރުން މިވަނީ ފާހަގަކުރައްވާފަ. ރައީސް ވެސް ވިދާޅުވެފަ ވަނީ ރައީސް ވެރިކަން ކުރައްވާ އިރުގަ އަދި ރަށްރަށުގަ މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާ އިރުގަ ރައްޔިތުންގެ ބަސް ހިމަނުއްވާނެ ކަމަށް. އެގޮތުން މި ދަތުރުފުޅުތަކަކީ ވެސް ރައްޔިތުންގެ ހާލު ބައްލަވާ، ރަށުގެ ތަރައްގީގަ ރައްޔިތުން ބޭނުންވާ ކަންކަން އޮޅުން ފިލުވުމަށްޓަކާ އެމަނިކުފާނު މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުތަކެއްކަން ފާހަގަކޮށްލެވޭ. މި ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން އެމަނިކުފާނު މިހާތަނަށް ވަނީ ގިނަ ރަށްތަކަކަށް ޒިޔާރަތް ކުރައްވާފަ. ހުރިހާ ރަށެއްގެ ވެސް މިހާތަނަށް ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ކައުންސިލާ އެމަނިކުފާނު ވަނީ އެއްފަހަރު ބައްދަލު ކުރައްވާފަ. އަދި މިހާރު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅަކީ މި ކައުންސިލްތަކާ އިތުރަށް ބައްދަލު ކުރައްވާ މިހާރު ހުރި ކަންބޮޑުވުންތަކާ އަދި ކުރިއަށް ރާވާފައިވާ ކަންތައްތަކުގެ މައުލޫމާތު ކައުންސިލްތަކާ ހިއްސާކުރެއްވުމަށް އަދި ރައްޔިތުންނާ ހިއްސާކުރެއްވުމަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. ރައީސްގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ހަމަ މި ފާހަގަ ކުރެވުނު ބައެއް ކަންތައްތަކަށް ވަގުތީ ހައްލުތައް ނުވަތަ ވަގުތުން ހޯދަންޖެހޭ ހައްލުތައް ވެސް ހޯދަ ދެއްވާފައިވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ކައުންސިލްތަކުގެ މި ހުރި އެންމެ ބޮޑު ކަންބޮޑުވުމެއް ގޮތުގަ ފާހަގަކުރެވެނީ ކައުންސިލް އިދާރާތައް ނުވަތަ ކައުންސިލްގެ ޖާގަ ނެތުމުގެ މައްސަލަ. ރައީސް މީގެ ކުރިން ކުރެއްވި ދަތުރުފުޅުތަކުގެ ތެރެއިން ގިނަ ކައުންސިލްތަކުން އެކަން ހިއްސާކޮށްފަވާތީވެ، ރައީސް މިވަނީ ކައުންސިލް އިދާރާތައް އާ އިމާރާތްތައް ހެދުމުގެ މަސައްކަތްވެސް ސަރުކާރުން މިވަނީ ފައްޓަވާފަ. އެހެންކަމުން މީގެ ތެރެއިން ހަމަ މި ދަތުރުފުޅުގެ ތެރެއިން ބައެއް ރަށްރަށުގަ މި ކައުންސިލް އިމާރާތްތަކުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތުތައް ވެސް ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. މީގެ ބޭނުމަކީ ރަށްރަށުގެ ކައުންސިލްތަކަށް އެ ބޭނުންވާ ޖާގަ ލިބި، މަސައްކަތް ކުރުމަށް ފަސޭހަ މި ގޮތްތަކެއް ހޯދަދިނުން ކަމަށް ސަރުކާރުން ފާހަގަކުރައްވާ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ކުރިއަށް ހުރި ބައިތަކަށް ހަމަ އަޅުގަނޑު ބަލާނެ ގޮތުން ދެންމެ ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް އަޅުގަނޑުމެން މި ގެނެސްދެނީ އެމަނިކުފާނު ނޭކުރެންދުއަށް ވަޑައިގެން އޭޓީއެމް ޚިދްމަތް، ބީއެމްއެލް އޭޓީއެމްގެ ޚިދްމަތް ފެއްޓެވި މަންޒަރު. އެއަށްފަހުގަ ދެން އެމަނިކުފާނު ހަމަ ހެލްތް ސެންޓަރގެ އެކްސްޓެންޝަން އިމާރާތުގެ ބިންގާއެޅުއްވުމުގެ ރަސްމިއްޔާތުގައިވެސް ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތާ މީގެ އިތުރުން ހޭންޑްބޯލް ސެންޓަރ، ހޭންޑްބޯލް ކޯޓު ހުޅުވުމުގެ ރަސްމިއްޔާތުވެސް ކުރިއަށް އެބައޮތް. އަޅުގަނޑުމެން މި މަންޒަރުތައް ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދެމުން ދާނަން. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެންމެ މުހިއްމު އެއް ކަމެއްގެ ގޮތުގަ ހަމަ ފާހަގަކޮށްލެވެނީ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ރައްޔިތުންގެ ހާލު ބެއްލެވުމަށްޓަކާ މި ބާއްވާ ޖަލްސާ. މި ޖަލްސާގެ ތެރެއިން ރައްޔިތުންނަށް ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ މި މައުލޫމާތު އެމަނިކުފާނު ހިއްސާކުރައްވާ. މިހާރު ހަމަ ތިބޭފުޅުންނަށް ފެނިގެން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ހެލްތް ސެންޓަރ އެކްސްޓެންޝަން އިމާރާތުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި މަންޒަރު. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު އަޅުގަނޑު ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والتين والزيتون وطور سينين وهذا البلد الأمين. لقد خلقنا الإنسان في أحسن تقويم. ثم رددناه أسفل سافلين. إلا الذين آمنوا وعملوا الصالحات فلهم أجر غير ممنون. فما يكذبك بعد بالدين. أليس الله بأحكم الحاكمين. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމް ޢަލައިކުމް. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ ނޭކުރެންދޫ ސްކޫލްގެ ފައުންޑޭޝަން ދަރިވަރު އަމްރު ޙަސަން ފާއިޒް. ރަސްމިއްޔާތު ތަޢާރަފް ކުރުން ކުރިއަށް މިގެންދަނީ އަޅުގަނޑު ނޭކުރެންދޫ ޞިއްޙީ މަރުކަޒުގެ އެސިސްޓެންޓް ކަސްޓަމާ ސާވިސް އޮފިސަރ މަރިޔަމް ނާޒިލާ. މިއީ ހދ. ނޭކުރެންދޫ ޞިއްޙީ މަރުކަޒަށް އަލަށް އިތުރުކުރެވޭ އިމާރާތުގެ މަސައްކަތް ރަސްމީކޮށް ފައްޓަވާ ދެއްވުމަށް ބޭއްވޭ ރަސްމިއްޔާތެއް. ހދ. ނޭކުރެންދޫ ޞިއްޙީ މަރުކަޒަށް އަލަށް އިތުރުކުރެވޭ އިމާރާތުގެ މަސައްކަތް ފައްޓަވާދެއްވުން އެދި މި ދަންނަވަނީ މިނިސްޓަރ އޮފް ހެލްތް އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހިމްގެ އަރިހުން. އަދި އަރިހުގަ ބައިވެރިވެ ވަޑައިގަންނަވާނީ ފެނަކަ ކޯޕަރޭޝަންގެ އެމްޑީ މޭޖަރ ރިޓަޔާޑް މުޙައްމަދު ނަޖާހް، އަދި މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ އާދަމް ޝަފީޤް، އަދި ނޭކުރެންދޫ ކައުންސިލްގެ ރައީސް ޢަލީ ސިރާޖް. ޝުކުރިއްޔާ. އާދެ، މިހާ ހިސާބުން މި ހަފްލާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހދ. އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅުގެ ނޭކުރެންދުއަށް ވަޑައިގެން ހެލްތް ސެންޓަރގެ އެކްސްޓެންޝަން އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންނެވި އެ މަންޒަރު. މި ހެލްތް ސެންޓަރތަކެއް އެކްސްޓެންޝަންގެ މަސައްކަތްތަކަކީ މިހާރު ހަމަ ޖާގައިގެ ދަތިކަން ކުރިމަތިވެފައިވާ ތަފާތު އެކި ހެލްތް ސެންޓަރތަކުގަ އެ ޖާގަ ހޯދަދިނުމަށްޓަކާ ސަރުކާރުން ކުރިއަށް ގެންދާ މަޝްރޫޢުތަކެއްކަން ފާހަގަކޮށްލެވޭ. ނޭކުރެންދޫގެ އިތުރުން ވެސް ހަމަ ތަފާތު އެކި ރަށްރަށުގަ މި މަޝްރޫޢުތައް ފެށިގެން ކުރިއަށްދާކަން ފާހަގަކޮށްލެވޭ. އަދި ރައީސް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ބައެއް ރަށްރަށުގަ މި ސެންޓަރތަކުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުތައް ކުރިއަށް ގެންދަވާކަން ވެސް ފާހަގަކޮށްލެވޭ. ޞިއްޙީ ދާއިރާއަކީ މި ސަރުކާރުން ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވައިގެން މި ތަފާތު އެކި މަޝްރޫޢުތައް ހިންގަވާނެ ދާއިރާއެއްކަން ރައީސް މިވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން މިއަހަރާ އަންނަ އަހަރު ވެގެން ދާނީ ސަރުކާރުން މަޝްރޫޢުތައް ކުރިއަށް ގެންދަވާނެ ދެ އަހަރު ގޮތުގަ ރައީސް ފާހަގަކުރައްވާފަވަނީ. އެގޮތުން ރައީސް މި ދެ އަހަރު ސިފަކުރައްވާފަވަނީ ތަރައްގީގެ ދެ އަހަރުގެ ގޮތުގަ. އޭގެ ތެރޭގަ ހަމަ ޞިއްޙީ ދާއިރާޔާ، ކުޅިވަރުގެ ދާއިރާޔާ، އަދި އެނޫންވެސް ތަފާތު އެކި ދާއިރާތައް މި ތަފާތު އެކި ދާއިރާތަކުން ކުރިއަށް މި ތަފާތު އެކި މަޝްރޫޢުތައް ކުރިއަށް ގެންދެވުމަށް މިވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާ މި ހދ. ނޭކުރެންދުއަށް ކުރައްވަމުން ގެންދަވާ މި ދަތުރުފުޅުގަ ދެން ކުރިއަށް އޮތީ ރައީސުލްޖުމްހޫރިއްޔާ ކައުންސިލާ ބައްދަލުކުރެއްވުމާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރެއްވުން އަދި މީގެ އިތުރުން ރަށުގެ ރައްޔިތުންނާވެސް ބައްދަލުކުރައްވާނެ. އަދި ހޭންޑްބޯލް ކޯޓް ހުޅުވުމާ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުވެސް ކުރިއަށް އެބައޮތް. އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް މި މަންޒަރުތައް ވަގުތުން ގެނެސްދޭނެ ކަމުގެ އުއްމީދުގަ މިވަގުތަށް މި ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން.